거실은 시원한데 방에 들어가면 다시 후끈한 집이라면 에어컨을 하나만 볼 게 아니라 멀티형으로 봐야 합니다. 삼성 모품 클래식 멀티형 에어컨 62.63제곱미터 기본 설치비 포함 구성입니다. 일단 아직 할인하고 있는지 아래 댓글에서 확인부터 해보세요. 정상가 349만 9천원짜리가 지금 총 92만 2천원 할인돼서 257만 7천원에 판매 중입니다. 장바구니에라도 담아놓으시고 차분히 고민해보세요. 남들보다 92만 2천원 아낄 수 있는 기회입니다. 무풍 냉방이라 찬바람이 바로 몸에 닿는 느낌을 줄이고 거실과 방을 같이 관리하는 구성이라 한여름에 방마다 온도 차이 나는 스트레스를 훨씬 덜어줄 수 있습니다. 특히 신혼집이나 가족집처럼 거실만 시원해서는 부족한 공간이라면 이런 멀티형 구성이 훨씬 현실적입니다. 기본 설치비 포함이라 처음 가격 볼 때 부담도 덜합니다. 어디서 사냐고요? 지금 댓글에 적힌 제품 페이지를 누르시면 됩니다. 눈치 빠른 분들은 벌써 댓글을 열어서 제품 페이지부터 확인하는 중일지도 모르겠네요.